나봐라. 아, 너 여보 때 없는 거 같고, 어묵이 될지 하지 마. 어묵이 어렵대. 왜 없지? 왜 나 성수밖에 안 돼? 민가 우리 여기야 돼. 민가 어때, 여기 내가 그랬니? 봐. 왜 안 가? 난 맹목은 아니, 세상 어울리 나래! 이거 갖고 왔지! 나래! 你要是弄你妈嘞，那没妈没妈妈吧？哎，有嘞有吧，有吧哎，你要让俺弄我别弄。哎，对，你要弄别弄，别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 
哎，大爷，哦，你大爷大爷，我老要个妹妹，我老要个妹妹。啊，你老来吧，我这边要大爷，大爷。阿弟，阿弟，把你老来关吧，你老，把你老来关吧，你老来，你把你老来吧。等一等，看看我们。我讲我要把你要死了，掉掉吧，掉掉掉吧你！啊！别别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 别不容易啊！你把刚才的地嘛，再一个就不容易啊！你要哪了？现在喵喵喵喵！你再一个嘛，再不了，你们再一个嘛，再一个！啊！我再来一个，再来！哪了？哪里？哎，哪里有呗？哥哥喂，哥哥喂，不带我去，哥哥喂，哥哥喂，不带我去，哥哥喂。哎，进来嘞！啊，先打进来嘞！走走走！嘿，哥哥，哥哥，不拿，你别这边说了，不要跑过来，这不是要哪嘞？啊，那哪来的？啊，跑哪玩的？哦，刚用手拿，没钱拿，哎，滚哪？这用手拿？啊，朋友，那不要嘛，这用手拿，没钱拿，没拿，来就干了。哪回来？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 我被撸大了，光屁股子不就这又穿完了？嗯，大物业，大物业。叫我来白装你们，哎，傻物！那也给啥吧嘞表想过吧嘞你妈爱多啊嘞是干脆咱上那边好的好的啊你多么便宜了嗯好了我想便宜了不嗯咱们干嘛不是妈妈洗啊哎咱们轮轮来的了你没怕一下倒来嘞嗯我没啊被妈妈背啊哦嘿俺都讲的故事也得了嗯你都哎呦包吃不来哎我给你留来啊留来我还跑不了楼下来谁老东西？真的是。哎，走咯。来了，他不是要拿套来吗？哎呀，好差不来的。包不来多。哎，把你包下没？你也包不了嘞。你也有？好的。哦，把那不包嘛？哦，没没要嘞。他们要人工多没？人工多为了，你妈爱多也是干啥子啥的不嘞？俺妈对婚变没？没没，俺妈对面不怎么变啊？哎呦，对面你也有包，我要当哪包喽？好嘛，你变得咋样嘞？没变样吧？哎，你还没帮我？我都没个忙呢，我都没有忙的。俺们哪抢嘛？哎，你们帮我不是嘛？就是他帮来多。没有帮嘛？只有帮我嘛嘞？哎，我也抢嘛。这个，这别来占俺了呢。好嘛，我来抢。这个，哎，阿妹，你还帮了？我这不是背了没呢？这台路上都没撇到呢，对不对？啊，咱俩把撇没着嘞，咱俩帮得了忙没？也得咱俩到达目的地，都一心的哇！哦，大老大不，各位啊嘞，
ตาลีอะไรตะคาตะคาปูถ่าละหลอนมะเนี่ยไปจิเลยเออเราเข้าถึงอยู่ตาเงินๆเนี่ยมันชื่อมาอมูยาดิอมูๆไปนี่กันเนาะอ๋ออยู่อ่ะรอไอ้เมนตาลุกตาโหลงมาไม่ใจป่าวอะเราจะอะคู่เด็ดที่ต้าเนี่ยล่ะบ่ต้าโหต้าบ่ไม่เหลืออู้ทีเนาะตาน่ะดิอนุปัญญาโหยังวาทนาป่าดาโกเวนนีลันตะคู่รอชื่อเด้ติล่ะบานีลันตาลีโหเลยไอ้หนองฉะไปไล่ไม่กลางล่ะဖြစ်ပါမလားตาลีရဲ့အိမ်တော်ကြီးကိုစိတ်ဝင်စားတာမဟုတ်ဘူးနော်ตาลีရဲ့ခလေးစီဩအိမ်တော်ချပေးလိုက်လေပြောင်းလဲရင်ပြောင်းလဲသွားမှာပေါ့ပြီးတော့လေယူဟာตาลีကိုတီတီငင်ငင်လေးဖြစ်စီချင်တာဟာตาลีမှာရေးစားရှိလို့လားဟမ်ရေးစားရှိမရှိတော့မသိဘူးလေဒါမှမတော်တော်ရော်ရော်နဲ့မပေးစားနိုင်ပါဘူးယူဟာတော့ဒါဖြင့်ယူဟာတင့်တော်လည်းတွေ့ထားလို့လားတင့်တော်လည်းတွေ့ထားတယ်အိမ်မှာအဝက်လာချောတဲ့ကလမစာရီးချုံချုံပြီးတော့ဟုတ်တယ်အဲ့ဒါနဲ့ဆိုတော့ဩရှေ့ရတယ်ဘာလို့ချက်ပြောင်းလာလဲကိုตาลีကတော့ပါပါจม้าตังเงินจีนตมี้เลยเอ้ตูเลี้ยงเนี่ยตบตูถ่าละตอผิดป่ะมะล่ะตาละขันมามะล่ะโอ้ชื่ออะไรลูกจีนซีซั่นน่ะละขันมาบ่เอ้าตีนแตจีเลยไม่รู้ป่ะนะกัวกูรู้ตาลีอ่ะเราซู้ซ้านนี่แหละดูแล้วไม่รู้ป่ะแกบาพี่เยตีเคสอะไรอาลองใส่เตะมีถ่าละยุตามาถ่าละยุจี้ไปแล้วซีซั่นไหนจม้าเนี่ยอะไรสมยุตบ่ยุตบ่บลูกูသောဟုတ်တချင်းစုခိုင်းမလို့ဟုတ်တယ်လေယွာဦးဖျောက်ရမှာစတေရှုပါအဲ့ဒါနင်းသမီးစာဦးတချင်းစုခိုင်းမလို့ဖြစ်ပါမလားကိုဝင်းရဲ့အလုပ်မဖြစ်ရမှာလေခလေးကပိုးရှိရလေမထင်ဘူးနော်ဟိုကျမတော့ဖွင့်မပြုချင်ဘူးကျမသမီးပါလို့ချင်းပွဲပြက်ပါဟာမမေရလို့မပြက်ပါဘူးသမီးစိုးကြံလို့မစိုးရပါဘူးမမေရလဲစိုးကြံပါတယ်ဆိုတိတ်ဆန်းမစိုးရဘူးလို့ပြောနေတယ်မမေရလဲနင်းနန်သေးတာညောင်နဲ့တော်ပြီမပြောနဲ့ตากาวมาเลยซูมเลยลูกแกมาเหคลีอ่ะเดี๋ยวซูจีนเนี่ยมาတော့ควဲပြလိုက်ซ้ํามาเนี่ยเลยเนี่ยต้ายนี่ปิปูเนี่ยเลยไม่หุบหูกูยัวเนี่ยอเปียวซะอยู่อ่ะไอ้อเปียวอ่ะนี่อเป็ดขึ้นมาซูรู้ပြောတာกวินเอ้นึกว่ายัวพยาบ้วยไอ้ยัวพยาบ้วยมาตะคู่ผิดจิเสียหาတော့จม้าขอพี่ซูมาฮะไม่ซูเสียหูกูวินตาวินอยู่เด้ยตาวินอยู่เลยหือกูวินบลาเวตาวินอยู่จม้าတော့ควဲไม่ปิตะชานี่ล่ะไม่สินซาတချာနီလန်ဆန်အောင်ဆိုရင်တခုတော့ကြည့်ရတာဘာလဲဥရွှေယူတော်မူအကပြီသူ့ကကိုင်းမလို့သူ့မကဘူးလေညီနဲ့ငါနဲ့ဥရွှေယူတော်မူကလေဆောင်းနေဆောင်းနေကပါဟုတ်တယ်အမေဟာသူ့ပေးမဆောင်မမေရောကျတော့ကမယ်မရပါဘူးမကရဘူးဟဲ့ငါအပြူလုံးတွေကလာတာတပါးနဲ့ဝါနဲ့ဟုတ်တယ်အမေနော်အခုလည်းကြုံလေအိုကြီးအိုမနဲ့လူမြေတော့မကလုံးဝမကရဘူးကဲမကရပါဘူးကဲဦးရှိုယိုဒုံမကရရင်နောက်တစ်မျိုးကနိုင်တာနှစ်ပါတော့တပါသွားလည်းမရဘူးဘာမှမကရဘူးစအောင်တစ်ချင်းမစိုးရဘူးဆိုလို့ရှိရင်ဘသူမှဘာမှမလုပ်ရဘူးဟမ်အမေအိမ်ပေါ်တက်လိုက်တော့ခုအိမ်မော်တက်တော့အိမ်ပေါ်မြန်မြန်တက်တော့လို့ဝင်လည်းပြန်လာတော့ဒီဒီလေးပြန်ပြန်လိုက်တော့ပြန်လိုက်ဖက်လေးဆောက်ပြရစီစမ်းไอ้ปอตะจอลุเปียงเนี่ยเนาะถ้าพี่ยอมมั้ยเนี่ยนี่เหรอบ้านนี้เนี่ยพี่ไม่เหมาะหรอกอะน่ะเฮ้เฮ้อ่ะอยู่ๆอยู่ที่ทําไม
ခေါ်နေတယ်လေမကြောက်ဘူးလားဦးလေးရဲ့မကြောက်ဘူးရှင်ရဲ့ကျမကိုခေါ်လာမှာမဟုတ်တာရှင်ဦးလေးကိုရှင်ခေါ်နေရလေအာဖေကဦးလေးလေကိုမဦးလေးမရှိပါဘူးကွာဟုတ်တယ်ဦးလေးကိုခေါ်တာဟဲ့ဒီမှာကျမနာမည်နီနီစာဦးခေါ်မယ်ဆိုလို့ရှင်လေအပြည့်စုံခေါ်ရှင်းတယ်နော်ထောသားကြည့်လိုက်တာဦးလေးရဲ့ဟဲ့ဖတ်ခေါ်လိုက်ပြီလားတင့်ပါတိုးနေလားစိတ်လျှော့ပါဦးလေးရဲ့စိတ်လျှော့ပါဟုတ်ဦးလေးဘယ်သားမလို့လဲเผ็ดตั้วตั้วบ่ชิ่อปู่บ่ป่าวดิมาညှင့်နေရနော်กูเลยညှင့်နေล่ะล่ะညှင့်နေกูပြောไอ้ညှင့်နေလက်ตั้วกูဖြည့်ရှင်းပေးမယ်တကယ်ဖြည့်ရှင်းပေးနိုင်လို့ล่ะဟာဖြည့်ရှင်းပေးมาบ่เตยจ๋าเลยเนาะกูเลยด้วยสู้บาเว้ยลงอ่ะลงอ่ะถ้าสู้จ้าเผ่งปี้နိုင်ไล่ย่าล่ะพี่เปียไม่ลงไหนเลยเนี่ยแกกูเลยบาดิညှင့်နေเลยกูပြောบากูဖြည့်ရှင်းပေးบามั้ยกูပြောกูပြောပြီးล่ะเว้ยดิมาไอ้อ่ะซีรีส์ทุ่มมาปีโลညှင့်เนี่ยเนาะรู้ทุ่มมาปีแล้วกูทุ่มไปมาบ่แกบลาก่งจ๋ากูเปียวไล่เปียวจี้ไล่ตะแกเปียวน่ะเนาะอ่ะตะแกเปียวน่ะบ่ตาว่ะลิขับปอๆตะยี้เสียอีเนี่ยတော့မအပ်ချင်နတ်แม่จี้ชุยจ่อจ่อတို့มิ้นฉิตูโลเนี่ยมาอัดฉันอ่ะอ๋อยะเลยอูเล่ใจๆหลุนเลยอ่ะไลตีไว้ซะโลเช่แหละไอซีเนี่ยมาใจๆหลุนเลยตีใจๆหลูโขอพี่ยีค้านไลบล็อกกုံจ่ามะเลยล่ะเปียวซะมาโอเคผิดซี้ไปมั้ยทำมันฉีทำมันฉีกูเป้ยอบาอามนาเนี่ยติ้งลี้อ่ะฮะติ้งลี้อ่ะลี้อ่ะแต่ติ้งติ้งลี้อ่ะลี้อ่ะละกว่าเลยลี้ลี้ไม่ละลี้เฮ้ยยุ่งเสียบ่ะล่ะฮัลโหลฮัลโหลคินล่ะคินยุ่ยุ่อุลียุ่เย่พ้องสัตว์จ๋าพี่กูมาบากิสะชื่อโหลเลยคินโหอาจารย์ทุเรียนหลูเราไม่เข้าป่าวโหดูดิลิตายีตะมีลิပြောท่าละกิสะมั่นมิล่ะเอ้โหอะห่าลิลิโหกะลีดิเลยอวยยောက်ลาบีสุดออะห่าเนียฉะท่าละยังก้าวมะล่ะลูอืมก้าวซะเว่ยคินอะลิยุ่เมนี่บีอ้อมเมลูမလေးခင်ရေဒီကိစ္စမေးစရာမှမဟုတ်တာယူရလေအချိန်ကြာသေးလို့ခဏလေးစောင့်နေတာအခုကလေးတွေလည်းအရွယ်ရောက်ပြီးချိန်လေးကြာလာပြီဆိုတော့ညနေလေးစီစဉ်ကြရင်ကောင်းမလားဟင်ခင်ကောင်းနဲ့ကောင်းနဲ့စီစဉ်လိုက်စီစဉ်လိုက်ဒါဆိုလို့ရှိရင်မင်္ဂလာဆောင်ကိစ္စတွေပါလေဘာမှလုပ်ကြမလဲဟိုယူသဘောကတော့လေမင်္ဂလာပွဲကိုရန်ကုန်မှာပဲကျင်းပရင်ကောင်းမယ်ထင်တယ်ပြီးတော့ကလေးတွေနေရာချတာပြီးလို့ရှိရင်တိုက်တလုံးလက်ဖွဲ့မလို့လေယူကအားလုံးစီစဉ်ထားတာဟင်ကောင်းနေကောင်းနေအဲ့ဒါဆိုရင်ခင်တို့ရန်ကုန်ဆင်းလာခဲ့မယ်ကောင်းနေကောင်းနေခင်ကောင်းနေရန်ကုန်ပြန်မလာခဲ့ကြနော်အေးပါစိတ်ချစမ်းပါအမြန်ဆုံးလာခဲ့အေးကျွရွမြောင်နေမယ်အေးဟုတ်ပြီဟုတ်ပြီခင်နော်အေးယူရှိရီစိတ်ပြပြီဆိုတော့အင်းရဟာမလေးကိုယောက်ျားပြီးစားလိုက်တာကောင်းနေဒါမှဒီလက်ချင်းနေသွားမှာဘာကအဲ့ဒီခဲမှာကမ္ဘာတော့ဟာယောငါအဲ့ဒီခဲကိုပါမယ်ဆိုလို့မင်းတို့ကငါသိပေးထားတယ်လို့ကွာဟာယောငါလာတောင်းမှန်းတာပဲယောတော်လေမင်းတယောက်ကဘာဒီဒေါသကွက်ဟိုဘာပြတ်မှာလဲဖေရမတက်ပြင်ရင်ရုပ်ရှင်ကမှာတတ်ခဲပါမယ်ဆိုတော့ငါသိပေးလိုက်တယ်အခုနီးမကပ်ပြုတ်ခံရတယ်ငါသိတော့ဖေရဟုတ်တယ်မဘယ်ခန့်ရရမှာမို့လို့ကော်ပြီးသွားချတယ်ခဲအမလေးဖေရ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 ရုပ်ရှင်မှာကော်ပြီးခွက်လေးတစ်ခွက်ချဖို့အတွက်ငါသိပေးရရအမလေးငါသားရဲ့အဝေါ်တာပါပဲအေးဒုက္ခပါပဲငါသိနှမျောလိုက်တာအော်မနေနဲ့အမေကြောင့်ဖြစ်တာအမေတို့ဒီလိုပတ်စံချမ်းသာတယ်တော့ဘူးတယ်ခါတော့ထုတ်ရိုက်ပေးပါလားအမေတို့အခုတော့ကက်စီနိုတော့တပ်ပလိခံရတာအော်ငါသားရဲ့ဒီမှာအမေတို့ကဒီလောကတွေဝင်တာမကြိုက်တာပြီးတော့ရင်ရှုပ်ရုပ်ရှင်အမလေးရှုပ်ရှုပ်ဆက်ဆက်တယ်ဒီမှာငါသားဘသူ့မှမကြည့်နဲ့အမေတို့ပဲကြည့်အမေကအရင်တော့35လမ်းမှနေတာအမေကိုလေရုပ်ရည်ချုံမလှပါလို့ရုပ်ရှင်မင်းသမီးဖြစ်နေလေလာငါကြလာငါကြအမေကချစ်ချစ်ပဲနော်ရုပ်ရှင်ရင်ရှုပ်မရိုက်ဘူးလို့ချစ်ချစ်ပဲဘာလဲတရေကလားမလေးသုံးလိုက်ကပါပေးပါတော့ဟောဟောဟော
เราสบายดีเราทำอะไรมาล่ะไอ้ส่วนนี้มาบ้านี่ละเลี้ยงอ่ะคงอาตาตัวละตัวจ้าลูกมาที่แม่ตาไม่อันหน้าป้าบอกมายิ้มมูไปเนี่ยย่าดาเจ้าเลยแต่ดูแล้วพี่เลี้ยงส่งบ่ไอ้บ่เนี่ยส่งส่งหน่อยเนาะเฮ้ยตาเลี้ยงส่งลูกจ้าเกะตัวจ้าบ่รอตาป้าเลยจ้าเลยมาพี่ไม่สกัดเราไปยอดตาป้าเลยโอ้ตาเลี้ยงตาเลี้ยงกูยกเส้นล็อกเกอร์เว้ยแม่ลูกจ้าเลยมาล่ะอะไรไม่ไล่ตัวตาลงว่าไม่ไล่ตัวฮะ ไม่อะไรตาพารู้ไม่ยามาเลยแต่ตาเย่เองแม่ตาเย่ว่าแต่ตาเย่ใส่กูโดนไม่รู้ไม่ยามเอ้ยมันไม่จริงเลยไม่กูไม่ยามเลยตาพารู้ไม่ยามาเลยไม่บ้าพี่รู้เลยตาไม่รู้ว่าไอ้น้องชอบไปเรามาตาไอ้น้องชอบไปพ่อเด้อพ่อไม่โดนไม่พี่ไหนหรอโดนไม่อยู่ไหนตาดีจะมาโดนแล้วใช่ไหนกูไม่จริงเลยไม่กูไม่ยามเลยกว่าจริงๆอารมณ์สิ่งนี้ไม่ยามไม่ไม่รู้รู้ว่าสิ่งนี้สิ่งนั้นไม่แข็งไหนเราไม่อยู่ไหนกู
tuh tapi berapa sih? Tak lama lama kan? Tak main apa malai? Acuan aduh, kau kau jual ujar, dah we? Kau dah, ah malai dah, malai dah. Alah yang ni, awam ni caca muda, tempe ni dah, suai ni dah. Acu se acu mana mau buka tay? Di kau malai ama acu se acu mana cai mana? Aduh, aduh dah. Mei, tak abdi berapa mana? Lama we. Pak lama we le, mei lama sulai mei apa? Dima, amiru alu cici, alu kau di kau lu season bi nebi. Terus mana dia terbaik kah jalur sih? Terus ni jalan jalan mana? ตัวตัวตัวดูบ่เอาได้เลยมาพี่หลุดบ่เราไม่เห็นได้เลยเอ้ยตัวตัวดูที่เส้นนั้นที่ตัวดูมาเนี่ยเราไม่เห็นเนี่ยตัวตัวว่ากันก็เนี่ยตัวตัวยืนเนี่ยทำไปตายเอ้ยไม่สักกระบุงจะเอาอะไรมาล่ะไม่อยากตัวดูเลยไปอยู่ไหนบ้าล่ะก้าวหน้าบ่เนี่ยเอาพ่อยาไม่ไหวไอ้ตัวจริงเลยนะมาตัวจริงเลยนะมาตัวบ่เลยเอาพ่อลูกมาอยู่ไหนมาไม่อยู่แล้วไม่อยากบุ๋นเนาะดูเจเจอาลูกสี่สิบปีไปลูกอาพ่อเนี่ยเลย ขนาดใหญ่จ้าวขนาดใหญ่จ้าวอาเปียวก็อยากสิมันไม่ได้เชื่อสูนี่หรอบ้านเปียวมันรู้เลยเปียวอันนี้ได้เชื่อสูนอะไรยี่จีอาเปียวมันรู้เฮ้ยนี่โอซีดีทุบไปแล้วมันเนี่ยตู้เลยมันไม่ได้แค่เปียวอะไรนี่โอซีดีทุบไปเสียละเลี้ยงเปียวมันรู้เลี้ยงเปียวมันรู้ข้าวอะไรดูนะเปียวมันอะไรอยู่อะไรอ่ะตาสิงเนี่ยไอ้อ๋อเลยจะมันรู้จะมาเอาตัวจ้ะอาเดี๋ยวมีโอเลี้ยงเปียวมันรู้เปียวละ哦，啥物事啦？好的，都那边啥物事嘞？杨公公，俺等个钱打呢。啊，相公打啦，干啥子嘛嘞？嗯，多少？你还找不着钱呀？你。啊，没么打吧？打咋吧咯？妹妹，我没连么路就，都没，从老板路就拿喏。你等那把手罗马皮嘛么？你连个一万没？俺都表皮手皮够没？ 你连油皮站的，俺们可以下班了，我们打呗。哦，连来么路就，俺们可以下来么？老难屋喽。连没有钱，俺没皮，没不嘛。哦，妹妹，妹妹嘛，你怎么连点关系啊嘞？都连都没有嘛，妹妹呀，妹妹不都白嘛嘞？嘛嘞，妹妹哪有家用路啦？
ကိုဝင်းနဲ့သာစိန်နဲ့ပို့လိုက်တာကုန်းတော့ဟဲ့ဆောင်မနင်းငါ့ကိုကုန်းတာနှစ်ယောက်လုံးကိတ်ညီမနှစ်ခုပြောမယ်ယောက်ျားယူမလားအိမ်မဝါဆင်းမလားအဲ့ဒီဟာတစ်ခုကို၍ငါအဖို့တယ်မပြောဘူးနော်ဒါပဲစဉ်းစားတာဘာကြောင်တော့ဘယ်လိုလုပ်လဲแล้วไม่แท้อมวยโซ่มาหรอเอ้ยว่ะอะไรเจ้าก็ใส่เงินนี่ล่ะมาไอ้ตอดมาแล้วไม่แท้จริงว่ะแล้วสมัยอมวยโซ่ไม่รู้ล่ะเนี่ยแหละไอ้หลูเนี่ยผิดเตียวเลยว่ะงามีบัดเสียอย่างอมวยอ่ะอันตรายเลยว่ะอ๋อถ้าสู้ชี้เนี่ยล่ะเว้ยเล็ดแท้ไล่กูเอ้ยเลยทีนี้แต่ตัวมินาพี่กูแกมปามาลองด้วยดูบาเลยฮะเมียอ่ะแหละซิ่มยอกกินหญ้ากุนเปียกว่ะแล้วแท้พี่จะอมวยอ่ะโกรองกองดิผู้ประสานน่ะกูโทษแย่เลยกูแก้ตะหลอกแย่เลยอ่ะတော်တော်မှရှိသေးရဲ့ကွာတောသူဆိုတော့ပူရောင်ကောင်းသေးတယ်တောသူဆိုတာမျိုးနုံနုံအာနဲ့လက်ထပ်ပြီးရင်ကိုယ့်လက်ကိုယ်တည်းရေဖြစ်ပြီကွာမင်းရနဲ့တချို့တောသူတွေများလေးလဲလိုက်တာမှမှော့နေရပဲဟောဒါတရားမှတယောက်ပါဟာငါရငါပြောမယ်အဲ့တောသူမှလက်ထပ်လိုက်ယူပြီးတော့အမွေတွေရပြန်ကွာလိုက်ပေါ့မင်းလွတ်လွတ်လေးကိုမင်းပါလေဟဲ့မလောက်ပါနဲ့ခင်ဗျားသားသမီးကိုအာဟဲ့လုံးတဲ့လိုရမှာပဲဟွန်းဒီကွာမပေးဒါလည်းလွတ်လွတ်လေးကွာမပေးရင်ကွာပေးအောင်လုံးလိုက်ပေါ့ไอ้มาสุดไม่คิดแต่ไม่คันนะมาเจอได้ก็พอป่ะพาไปเลยญาติตาตะนี่ถ้ามาเล่นคนนี้สาจาป่ะกูไม่ยอมเลยอติอยู่ไล่ซ้ํามาพี่คลีนี่อันตรายมวยงาสิมาอ่ะแน่มูจูพึ่งไม่รู้นะมามูจูเลยงามวยไม่แม่เลยอ๋อดีโอจีมาหนูอยากได้เนี่ยมามาร์เก็ตติ้งซิเอ้ยเลยฮะเนี่ยซีว้าดิต้องญาติไล่ล่ะบาลูประเสริฐเนี่ยไอ้หล่าลองชาเนี่ยบาเลยอยากจ้ายมึงล่ะแห่อยากจ้ายเนาะเสกกูมึงเลยเนาะงาชื่อแหละถูกล่ะยอมแม่กูเนี่ยบอกล่ะကျွန်တော်တို့ချီတောင်မပုံခံဘူးကြားရတယ်ပြောရလိုက်ပါမရအောင်ရှာရှိရတယ်တာရှင်လို့ได้ๆเนี่ยเฮ้ยนี่ดิมาไทบาลงเนี่ยเหรออืมว่าเส้นเนี่ยนี่รู้ห่าพลาๆนี่อ่ะเส้นเนี่ยรู้บาไปรู้เส้นเนี่ยล่ะเหรอก็ไอ้อ่ะลินไปซ้านี่ดิงาไม่ลินไม่รู้จินน่ะขับป่าย่อเอ้ญีอ่ะเนี่ยเอ้ลินไปซ้าอ่ะเส้นเนี่ยรู้งาตาซะอยู่ปลายมางาก็ไม่ไปซ้ารู้ป่ะน่ะมาตะมิรู้งาเส้นเนี่ยได้จ้าได้อยู่เนาะเนี่ยเฮ้ยเดี๋ยวนี่โหนี่ก็ลินไปซ้ามั้ยซะบดุเนี่ยรู้อ๋อငါတိပြီငါထင်းနေငါထင်းနေဟိုရွာတဲ့ဟာလူမျိုးကြီးကိုသားစီမလားအမေဟုတ်ပါဘူးအဲဒီမဲယူမမူလိုက်ဘူးအော်သူကငါ့ကိုမကြိုက်လို့ပေါ့အေးဒီမှာငါ့ကိုလင်ပေးစားမှာရန်ကုန်သားရန်ကုန်သားဟဲ့ရန်ကုန်သားဆိုတော့အဆင်ပေါ့ဆင်မဆင်တော့မသိပါဘူးငါတော့နင်နေရယ်ငါမလင်မလို့ကျင်တာငါအစိုးတော်ကြီးဖြစ်ချင်တာလीမလို့ကျင်လားမယူနဲ့ပေါ့ဟာแหมอยู่รู้ไม่อยากหรอกบ่งาตู่อยู่มาอมวยนี่ย่ามาตู่อมวยงาอมวยนี่ไม่อยากอูงาอมวยนี่ไม่อยากเลยงาซี้ๆโทรไม่อยากหรอกบ่แห่อ่าだそれอยู่ไล่ดอลิอืมだแม่แล้วงาอนุปัญญาก็ลุลุลั่ลั่ไปเลิกฉันน่ะไอ้หลูลีนตะบู้ตะด้วยฤนี่ไม่เลิกฉันมาอูแห่ตะคู่รอเสียดีล่ะนี่ยางกงต้าก็อยู่ไล่ยางกงต้าก็อยู่ไล่ลูกฉันยางกงนี่ผิดไปอ่ะจ๋าไอ้อย่าไปได้อมวยนี่แลย่าไปไอ้อย่าไปได้อมวยนี่ย่าไปสอนยางกงต้ากวาดไล่ดอลิอ๋อนี่อ่ะแหละนี่สรเอาผิดฉินเลยซอไอ้หลอกတော့ยิ้นตื่นเลยนี่อ่ะแหละไม่ยิ้นจังหวะอูเฮ้ยแต่แม่งายังคงตาเนี่ยหนีรู้ยังเลยอะก้าวตาเนาะนี่บลูหนีมาดูตัวอ่ะแหละงาหลูต้อดูอยู่จังมาไม่หอบปูตูเนี่ยงาเนี่ยหันซาวไปแล้วแท้จ่ําเลยแท้ปิ๊ออมวยดิยะไปสรเนี่ยชะชิ้กว่าชิ้นไปไล่มั้ยเฮ้ยงาจะไม่ก้าวล่ะไอ้จะยังก้าวเนี่ยลงไล่ต่อมั้ยเจริญมาซาเยခင်တို့လာမယ်ဆိုလို့လေယူရိုမီသားစုမတက်မိုးနဲ့နေရာမျောနေတာเนาะတကယ်ကြည့်ပါဦးတော့မှနေတယ်လို့ကိုမထင်ရဘူးเนาะခင်မတွေ့ရကြလို့လာမသိဘူးကိုယ်ဘွားလို့လှလို့ခက်ခက်ကြီး
ยี่ว่าอ๋อบาดูเลยโหดวงอ่ะได้มั้ยบ้ามาไม่เปลี่ยนเลยโอเคตัวบ่ารอเตี้ยมันเดียวเดี๋ยวเราเหมี่ยวเลยอ่ะโตบ่เนี่ยเอาซ้อมช่อมาเลยเปียช่อมาเลยเปียตาเลยมาทานอดีอันดีโอดาแม่เมียเฉินซ้อมตะเงินจนโตเคนเว้เด้ดาเราโตเคนเว้เนี่ยตะมี้เล่สาอุเด้มาทานอดาฮะกูตะมี้นำแม่อ่ะ นี่นี่สาอุอ๋อเอ๊ะนี่สาอุเนี่ยนี่สาอุเนี่ยตาทำไมล่ะตาเฮ้นอกชี้บ่แน่เลยฮะนอกชี้บ่แน่ๆแล้วก็ใจอืมแม่หมูตาเอ้ยแม่หมูตาอ๋อไม่ใช่อ๋อตาแล้วก็ได้ไม่รู้เปล่าไปนอนนั่นลูกอ๋อมึง ดิบะกะนาเตยดาเรเนี่ยนอกชี้เนี่ยมานอกชี้เนี่ยแม่อ๋อตอนนั้นโอเคตาเอ็มนะมาบุเอ้ยนี่บรู้บ่เปล่าล่ะเนี่ยงาบ่รู้บ่เปล่าบ่งาตะแกนอกชี้เนี่ยน่ะนอกชี้เนี่ยน่ะเนี่ยเปล่าล่ะโหเล่มมาเนี่ยปีนี่ล่ะคิดได้ป่ะปีเสียล่ะโอเคดูจ้ะโอ้โอเคนี่นูเนี่ยไม่เสร็จไปอ่ะอูแม่ดาแม่เนี่ยเฉซุงตะเงินจริงอยู่ยาเด้มาตาเนาะตะมี้โอเคป่ะดาอยู่ยาอมยุตะกวนนายเนี่ย อาตรุเนี่ยตะอุยยอตาลิคิดติดมาตาเนาะตะมี้นี่น่ะน้องญาติป่ะซะเมนตาอ่ะเป็ดสิเนาะเอ้อล่ะเว้ยตาลิอ่ะนี่ยกสินอยู่ยกสินอยู่ตูบลาไปอยู่อยู่อ่ะเราขွင့်โหไม่ปิดอ่ะบาไม่ได้เลยหุบตาเปล่าล่ะอยู่อ่ะเราเลยตาลิอยู่ปัญญาตัดจีพิเศษจริงๆเนี่ยซีบ้าอีหลอกะเราဝင်ซิจริงๆเนี่ยเอ้อล่ะเว้ยทีมาแล้วบาดูลูกแล้วเว้ยดิอ่ะแล้วอสุรอยู่ลิ แต่นี่ตะนี้อันนี้ตันจังเลยยัวยูก็บอกชอบอ๋อนี่ล่ะเออโตจ้ะมาแล้วเปียตาดิตะมี้ดิเนี่ยกูไม่ปิดกูพ้อมันนี่จ้ะบาเนี่ยเนาะมิงลาคิซะกูเปียแกไม่รู้ซี้จินมาโหยูก็แกยัดดิยุยพี่ล่ะอ๋อโอเคเนี่ยไต่เมียพี่รอมาเย็ดกูตะมัดจ้ะมั้ยลิเก็นตะบอดาอ๋อไม่นี่โหตาတော့มิงลาเว้ยโหคันคันนาจี้เจ๋อเราไม่รู้ชิโหลุไม่ติตุไม่ติตุรุได้ไปไม่รู้ชินาตะมี้แลตุตุเว้ย มันจะบ่าวนี่อ่ะเมงกะเลลิตะบี้เมงกะเลสัวตะตั่มาตะคาเว้เมงลาสังว่าล่ะเมเมียก็คันๆๆๆไปลงมาเว้เนาะอ๋อไม่รู้ชื่อบ่าวสู้เมียก็บ่าวเว้ไม่ตาแล้วตุได้มั้ยเนาะไม่รู้จ้ามาเจ้าหลุมติตุติเปลี่ยนกวาดลงยามาม้าแลนี่โอ้ยาจ้ามาป้องมาอมวยริยะน่ะฉะชิงกัดทุบไล่มา ไล่ไปอยู่ล่ะแฮ่งาเสรีงาไล่ได้อยู่จิไล่เอาคาเลเผาว่ะมั้ยย่าว่ะบ่กล้องอ่ะเซซี้จ่อไปมาเต็นน่ะโอ้งาโลละเท่มีอ่ะดางาเป็นบ่ดีบ่เว้ยงาเอาดีละแท้มาล่ะนี่หว่าละแท้มามาโลตัดล่ะนี่ก็ละแท้เช่นเนี่ยมาล่ะช่วยงาดีเสร็จแล้วดีเสร็จผิดเต็นน่ะไม่เต็นน่ะเซซ่าล่ะงามีบ่าโลบ่ล้นสันน่ะลุ่นๆงาละขันไล่ตาตะบ้าป่าวเลยเนาะแฮ่ดีมา ง่าเลยนี่อ่ะยันละทัดชนะเพิ่นมานี่เนี่ยอมวยนี่ยะมาบ่รู้นี่ง่าละทัดอ่ะอมวยนี่ยะน่ะงาก็อสูดอลงมาอ้าอสูดอลงมาช้องซวยน่ะมากี้มั่นเย็นละเราไม่ดีเอองาเอาลาไปเนี่ยอ๋อป่ายกมันไม่ดีมินตาลงมาโกเรียช้อเลยมะเล่ เบลูอ่ะเนี่ยอัปปาดาตัดท่าได้ยกกะเนี่ยกะซะตอดะมาเปียวไล่เนาะสกะจีสกะเจเนี่ยเอบาดาสรเอาตะลงบ่ได้เนาะฮะมึงงาอัจฉิมะขึ้นนี่ล่ะงาตัดปะดีไม่หอบปูเนาะหยอดตีหยอดดอกเลยล่ะฮะตอดะมาเนี่ย
malu cotoh modal ini jaya suriyo, ni taya ni, cina ni, emak kau ini kenali ni nodek ni, okay? Ni jauh emak macam suriyo ni, ngah cecen tapi dom ni nak cepai mah? Ini lagi ni lah. Ni tahu tak ini lagi tiom ni ni? Nelayan dah apa so? นั่นสิล่ะนั่นสิล่ะงาโกโก้เนี่ยได้ท่าล่ะไม่รู้เลยอ่ะปอจะสายบีซึนได้ท่ามาบุเนาะมวยลูกเฮ้ดีมากตาเนี่ยโปเกเลยเฮ้อ่ะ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 อ
ไปกินยาวาสิยันนี่ยาวาสิถ้ารู้ตะมีรู้จำมาอยู่แล้วก็อยู่ใส่จ้ะเนาะครับตะมีเลยแม่ๆเปียงง้อเลยสิเลยๆมามาเนี่ยมั้ยตาปอมาเลยเมียกว่าเตียงาบาจีบยองเอาลูกอย่าขมาดิปอมาเลยตะมีอ่ะมีบาดิตะโบถามาเนาะเกบาเกแค่ตะมีเลยอ่ะเลยอยู่เนี่ยตะมีเลยเว้ยบออ้าวมาเลมาบาดิสิทธิ์ชะละชะบาเข้าไม่นานน่ะตาเนาะสิทธิ์ชะ อ้ามันน้องสันไม่ผิดนะเนาะดีกลิ่นอะไรจังเราดมี้อยู่เลยดิโกตาตะมี้ยิงหลุซ่องๆมาปู้มนี่เนี่ยไม่เป็นป่ะตะมี้สิมาจาขนาดซ้องสันเนาะเอ้ยบ่าตะมี้เอ้ยเมเมแซ่บป่ะแม่โหเปียตะมี้เลยหยอขนาดๆลาแก่แม่นี่นะเอ้ยบ่าตะมี้เลยเปลี่ยนเลยอันนี้ต้องมีตาซุอ้าลงเลยแก่แม่เพียวๆป๊าๆบ่โอเคลาแล่แม่ลาแล่แม่อะนี่บ่ได้ไหนทุอยู่เลยอะต้องอะไรโจบิลิกาอะกูเปลี่ยนเลยเฮ้ย ไอ้งั้นเลยบอกเลยไล่ตาเลยโอ้ยโอ้ยงั้นว่าก้าเลยยังจะได้ไม่เยอะโอ้ยอะกูจะมาเปลี่ยนมือสู้ยก้าน้องจะมาสู้สิ้นนั้นเนี่ยจ้ะโอ้ป่ะเลยตาเลยอ่ะสิ้นนั้นเนี่ยสิ้นนั้นเนี่ยตะดิเบิดตะดิเบิดเออยังไม่ตีป่ะเลยเออตีป่ะอะล่ะสรุปสิยตาเลยได้กูไล่เนาะอ๋อตากะไอ้สิบ่าวกูก็รู้ซะก้าได้ไม่ทุกข์เฮ้ยอย่าไปบ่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 
你这不要脸的呢！不要脸嘛，该你在哪找？不要！明白吗？ 俺那表他妹妹了，爸嘞，明天俺嘞，得看那这都没难受啊嘞。奥妹，刚你也不是呗，三姐俺俩不是的，对吧？他妈的，现在这都没奶奶爸不，不要就别表他们了。这嘛，我们有哪点偏老的呢？老话老话，咱们进来。哈哈哈哈哈！哦，哎，爸弟啊嘞，对吧？ 你路放松，放松，我哩我能看啥路苗，信了。阿妹，先把表来给，怎么来信？看啥路苗吧？嗯，俺来哩，路没表呢，难为了看啥路苗。阿妹，你嫂子，到呢？不，妹，嘿，妈，怎么来？请假路线，你看到了有没读线？好吧。真是啊，速到先一堆，待一百遍，真是啊，哼，今年读书都老难不倒霉呢。 哎，把这来给。俺来表来。阿妹，谁呀？哦，大妹大嘞。我瞧嘞。我嘞，偏小伢子，没伢子下面拉比了，我嘞。对噻，好大个姑娘，是吧？明俺那是哪个位？开的呀，欧阳。俺现在嘞。到恁南路，先拿。阿妹，叫爸爸拿我表来嘞。领导，不是我表来。表来嘞，先拿。领导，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 领
好的，哎，这么说。